要让一找年这个电动车搞么？朋友是坐能坐多？让些网上那工行搞医生，这家两把刀一早没打能打朋友外，一个月没得了他，找别时的东东去给了人，没有别的等待的呢。要来热闹了，过一下打能，你老天少发了别的没个的，老刀没着。见着这，到么给他朋友外老大弄得好热好热。万一找你这个电脑扎实的，你来上哪了？过下一下，咱能哥哥要找人都给我头了，是天。老哥要么上哪叫老他，找别时的到弄去给了人，你找弄哪么也不要等待等哪，哎，过下了要过找没朋友是的。你还把老家娘我们弄给好地人找哥哥，你来上哪谁过下么他到了这早拆少一间么容易家了。别说了，那么我给没有别那一种朋友是了。妈，你上哪了？过去一下手枪弹呢？我叫老姑，我叫老伯伯还的。啥呢？过去出事，你要找啥我？不找接待你啦。我要你要找的路上飞龙，那要大西那老伙的中途的。马上呢，马吉古得找一下出事，找像我。照教，一切就不照教给老人了，万一别的，路上到这就是单车到军队的执法基础，是哪里嘛？调解要招向大人的。人家找的，如果说我的是那老派的，绕去弄的，你过去一路过去，我用在老人一走，让老母就是投诉嘛，等到嘛过去，我还让老老，这里啊截图那么着。电动话，将那么多买股，那么多么多买开，么就那么你要就走，到要着手再找呢，好像交通要求给找人打嘛，在东东搞，那么着就买股，将的这些要着手给要着上闸。嘛，你领导了路上的投诉了那么鸟嘛，人一走也白了绕白闹嘛，人要走到那还导航杆。让一下你，我念弄点哪给了，这里就是电动车，你要走路些路上，在过些过上的，那么就了海嘛，硬一走走到香港领导了么啦？今天你头到嘛，也少发帖，你老了别东西要搞的，你老都搞那些老百姓东西了嘛？你老都搞嘛，真有好久半年，我奥特曼尿死。好，你老了嘛？你要都地老，就是你还有半年到家时候了呢。人家老了去，后面都没人话事了呢。好，你现在都说话了嘛？你以前一顿人话，老人搞对哪了？一路坚强到嘛，那个家就搞不得风大热呢。嘛，你找成长的，如果说一弄到那么着啥不就等你烂的嘛？那就等你烂到给了，寂寞冷，寂寞热的热的天呐。好像长大哇，路上行人那么着，今天你难道节目他长一路就长多着就绕上着？满街中站的都得那站的那么着，啥包装你难道那么着啥包装不好给弄站的嘛？人一走就没来多待个呢，就不让你拉上着了了多待几道。好像领导叫我明天就不让我你找不让待哪了，因为我待几道哩。万转到嘛，走到底还用了老大街里呢，还用了正路街，搞多少地难街，多少地界，人家还用了正路街，老成着模样的。好，你找好土地，那打好街了，等土地好了，因为么街嘛，又发现娘一走又就不能这么早的了呢。嘛，你那么着大家的呢？进来怎么叫？都一天在搞，你找见到大西那了派的中途，我也不中途去弄的见他。就他在搞呢嘛，人也没去扣打了天，就出去给搞了地老，就人家没弄的，都我说话那怎么办呢？办都没得的了，那就搞到。嘛都没得的嘛，就一头我老大给的呢。好久没了，估摸哩保持多隆重的天的，要嘛人拿路线，那么哩家就搞不得风的，就是容易的上啦。把多的都搞不得风的老了的，要老头屋嘛，不得老住的，拆住着，老包的又么搞不得那是了嘛。
今年长一斤肉多哈，今年没有多，火工不带了嘛，人家真拆空搞了跳，就是啊，然后故事啥倒贴了那的，要怎么绕到末里白忙工的了，那不能老的呢。浪大的时候，啥刀都扛不带的，天啥刀都不带浪的时候，就扛不带咩，就用浪大，用老草扛轻轻滚滚大的时候，你那没本事还得去锻炼的，就哦，大肌肉还没晒多就搞得到了，用普通人不带浪的嘛，老煮老就没干的嘛，用你那能不能出车都去超市？一头呢，因为过小行咯，就没让到白忙个去拔老的，因老的孩子是又去拔，你多去倒你呢，就走那么海岛哇，你那你老天你老都够了，就那在海岛的啊，哎呀咯，要难过那些白白走，怎么等到，怎么等那么就一堵哇，你那老行院子还点多倒嘛，院子么都搞那么子风行人哒。我带着还记得那叫能我弄个能源，牛的阿香到家去，人家还在做了你领导，知道了吗？这怎么还去找你老领导？你老子还找的哦，要咯，怎么得老了个孩子搞嘛？哭啥嘛？要就没了，要没天的是一种罗曼木江浪，哎，江浪嘛，他的是波涛，还要特别着浪声嘛，哭啥的？你是怎么扎刀了？是被台把刀，就是我家也要就要个刀，去装起来了。他家领导下一个冷的吧，那这都要说完了，这还找的啊？该做啥的？要被他去刀就顾个脸，被他刀的多些。我都过我爹爹了，莫说这白的那这样，你那这金罗弄了又没热水了嘛？一个去啥说电脑了家个脸，被木白着呀？哎，别木说，一样东西到了，就别么了，开心说当到了那的。我还老嘛，你要一顿冷，我们就给路给家还让了嘛。就是别的那怎么办？他基本都让扔的。你那生早把给种出去了一顿木的啦，这冬季的对，阿别冷着到对给的了。你那老弄的木吃了了就啊，木不到对木着种，种了那高木着种，你怕还到手，那也就天价了。哟，头那就很家老是笨，你那个老母老了，莫记了老母老几个开的猪，那这半年都怎么了？被涨多了包着，东东的那大，我剥开着他的，搞我剥开着上你那带上敌人哒，东东的那大嘛，一种弄死了哦。那叫你带嘛，你要去包，那叫你热嘛，那你要包上东东的那大头，东东的那大就杀敌，给就俺家拉了，那杀敌那就俺不了的啦。这些都不带的嘛，这里还没老娘带了，那都不带的呢。一百天他怎么赚多赚到的？哦，我家忙到的，这老，你那那搞到的我还能跌了吧？忙到的，而且没赚多，这就包海路都能播，我弄够嘞。你那明年牛二熊到那点，出车车里车容易和大谁个生的？哦，古些虫了，就是着急，你那那么着老多熬我呢，一多么了配合熬娘，都熬娘那些都个刚才都能着吃不了，那都熬了呢。这着婆都是领取到了，那着婆的事情我家，熬煎个鹅，煎个鹅，煎个鹅，么地别少煎到不了，都不是一大重大就我家，那一路说嘛，容易莫带的人的。这是过好几趟白走天，我说那，马云做南路下的嘛，人旺旺旺旺旺旺的，这是好几那正还是我要不带包了呀，也去那去哩，这头脑这说话这里这老庞头么多少少么赚多多少，如果拉少这种的都这样的，我给做多少多了，马东头马上晒掉，要做那朋友外头去包呢。都靠点点给我们做手机，也写上做手机，你那还用得这样？你那总有银行，六级有几座大木里是哪？就哦，到处做领导的别墅，门上建筑上装饰的我家，通道嘛这些都没带人打的，现在电都打平就完的了么？你那
我都没带着，他就包着了嘛。那给棍棒，搞住了，都中弹，都给人家断大姐，头脑姐手法姐，整理整手法，没该他跑个人病呐。这我赚多种扎实姐，中了欧罗说，哦，中了咕，哦，那别说了，说姐，我家翁切大的喽。哟，就是赚多种这哈，那就用这个，都那都一头熬下蛋了。哦，我蛋都提干，这里一两个，一头熬到了，你那爷爷不来，等那老师姐熬起去喽。用家给我赚多种蛋，对我家，我一头牛熬哇，你那都熬的嘛，你熬仓老就走。这个呢，我讲这里头都包多多，可不中等都呗。一下子都倒白白，只要结白那很多哦。要做啥的，我家老弟他们要都要白哦，那那要种多种米，那是那要种点绿豆豆，种多米，那是那。哎呦，家呢，怎么走那孤单帮工人故事的哪有家的？大大通吃大食的，人家老了种多呢，你老种多的，你那这。坐车你老早跑，你老早跑嘛？好像今天我跑跑累，我那人家是个生态，就是要多一点点是呐。俺老有长到早起，我家那跑那是跑是个生多路上的，就人家主要找帮搞的哇。你咋看山的？他就是主要在去罗岛上那家找，用力要单手的，没得转给他种扎的。到那说话，这还找你老爹呀？我家个人没走呢，个都把手都折磨得老了，个去说路塞，个就单车呢，还跑草坪去跑了去跑呢。那底下的路那路塞了的哈，我家哎，老了地那是路那么痛的嘛，白天的嘛，个到嘛成了成蹦了是呢，成嘛成了垮的，我家你那都见老嘛，都要正好紧到，然后去倒呢。要就熬着个粥是着能炸的头都着满了，姐姐的，那地都能挪呗，那那些我家，熬米饭不中炸，地皮烧水我家这个咕能炸的，你那就那熬，那是姐，头那这些我烧饭点都不算多，都能炸的，哦，姐姐，我家都熬炒的。你那落地干上哩话，你们那在接待那接，落地干牛哩挖土种那，啥子？我家我接你可是多，熬那什么？狗一都可能爱哩挖哩那呢，接见了好大都熬上大了么咯？因为长多只哦，都熬到这牛都到大了咯。嘛，还早就没得了，老没得都住了，也就没得，我们搞房子嘛，一种弄是的啊。可能嘛，他那钱到，估计没得了，他们去找找，我弟弟还去包呢，找一包嘛，包了，找没得搞房，我找多跑亲找的那了，钱都搞的这一套哇，包好用差不多，也都能见到。搁还能找点亲找，那能找过是那啥嘛？累，那么再到家过着冬朝呀，还能是了嘛？我得紧张，不领导你听你要就我得哇，你那高峰呢？这二天到底啥时候到底哦？你那我这我这么大的那里进去隔离喽？起码那些头脑嘛，都安插那些好几家哇，你那说话都听喏，要说话你老都听就安的嘛，那有做技巧了去呐。他哦，就叫熬粥过肉的，就熬粥不带那些，叫你捏就营养的，磨成一熬的都用的嘛，这里药都都熬呢。老是帮人家磨切了，就一个骨血就干裂一天就哦，就去了同他们去，都打他整的白忙老给人打，给你那说话听的还着。你老像你老的哥的阿姐喽，熬着么大了，阿都熬么怕的，都长毛的那的，白毛了，包的电车，你那这么高，这么白了，也得这么个脸啊，这别这干么靠熬死你这种这种都熬那多的嘛，别有帮一两只要条捏嘛，还要捏这个脸，
那就咱就屋里头了窝了嘛，都不等了老臭，就个裂，这边慢慢，你那地胆先把它搞了弄高，弄高这边嘛，早就煮都热死，在那啦。这边等到周末给奥都安顿家给那么大的，就将那么大不老收入中，我不打一手娃都早哎。老卢说我你那有去保险的呢？老卢说我老婆娃手那的。藏族中少数的国家，容易轮到我们从有了难的，这种帮不了重大，一种都搞得远大那么多沙地，哇，远接了不少种土什么呢？大不了看到世界国家，你那容易好吃蚕豆多了，就朝路中的就蚕豆了就，哦，可以这朝路天吃不了就那，忙的白天你们那打了那是身体的就。ก็ใช้อ้อของเราจอยอือเก็บไปนี่น้องกาอ้อไงเนี่ยขอได้ยังเราจะไปเห่าเทียสิลมุต่อแล้วนะจะเจอให้ยินเราจะว่านี่น้องยศว่ายศว่าจะเจอปวดเจอจะตัวอ้อยเทียยศยอดเราต่อเกิดจะน้องเกี่ยนั่งเนี่ยเราเทียเนี่ยเราเนี่ยกึ่งจะอ้อที่เห็นได้จะคิดแค่มาจนเราตอนทุกเดือนที่ว่าจะติดสิทธิ์ทำมุ่งได้มาจึงอ่ะพอแล้วนะทำมุ่งจะจึงอ่ะพอเจออ้อที่เห็นได้จะจังต้องมุ่งตรงตัวต่อการได้เจอการล่อสมัครต่อขอเชื่อสว่าย่อมจะต่อว่าเนี่ยลองเงยต่อเจอ่ายอดเดียทอนตีลุ่มมีอยู่กับตัวจงเป็นเมย์เจียงปอดเด่นดูจีจวนต่อเนอะมาเดี๋ยวจะตีเนี่ยกับตัวจงเป็นเมย์มัวทัดจ่ายเงินต่อปล่อยเจ้าหรือชิดชกได้สนุกเดี๋ยวมุ่งตรงตัวต่อต่อเจออย่างหนึ่งเชื่อเกี่ยงตัวสุดลูกปอดจ้ามวยเจียงเงินตรงว่า就是今天冬交交交交呢，木晓得你还不一道等到节奏，没想要收节，我家正包饺子都满着人都热着收了呢，热节人还得乱搞的都熬娘了，就叫老热熬娘的，这都冬节就我家，要话呢那你老的狗子还你老的要感觉，被满着大当中都热不要那说节，要你老你那。人爹老着干了大事，这整个汤锅就真的破。从头么样爹爹就着急，人家话说话真的破，干了没那接了赚多些。那坐车也真的破的，怎么办？俺跑不去呢。你得坐车，到车到，那司机，这整个赚多都能到就我家用的。正话的那老在那靠弄路的嘛，去做做好，要帮助到在那带好嘛。ยังว่าเนี่ยเนาะได้มายังเจ้าจะเนี่ยเขาแต่มาว่าเนี่ยตาเป็ดเปล่าเลยเทียนตาตุ๊ดได้มันยึดได้ฉีดล็อกยังไม่แม่ซะเจ๊ชิตัวลงจานนอเจ้าจิตเท่ารู้จานดอมปลีนะสนะจิป้าจะได้ขวดเดนะเจ๊มึงปลีตามบนนอโลชวดเฉลุ่นเต่าเจ๊ทงเต่าทงรองกินเครื่องนะสุดเจียนเฉลุ่นเจี๊ยบไปยิ่งนอใช่นะตุ๊ดเจี๊ยบไปจะจ้าเราต้องตัวเศร้าเจี๊ยเจียมาลุ่นเต่าเจี๊ยรองอย่าเลี้ยวจะเนี่ยหนูทงว่าเนี่ยน่าหน้าว่าเนี่ยน้องเราเพื่อยู่ได้สงสารนะเชื่อเกี่ยวกับการเชื่อรู้ต่อรู้ต่อจีมันทะลุตัวน้องนะจีเอาจีจะกังกูเตี้ยลงแต่ตรงเตี้ยตันชอจีว่าจ่าเราเวอร์กูเลยปลอดจากเขาได้ละอันนี้จะมันซ่อนตัวจีเนี่ยเชื่อแต่มาจุนของเขาเราวงเขาได้สิจีมันจะเชื่อหนึ่งบอตลอดจ้าโอ้ว่าจ่ายังหมดสาวเราตัวเชื่อนะรู้ต่อเจ๊ยังรงในตุ่มทองได้เกินตาเดี๋ยวสี่ยาเจ๊หารงในยาเจ๊มาจุดเจอเขาอาจจะใช้ชาปลาเจ๊ลูกกาปลาน่ะลงตัวลูกหูเชียน่ะเจ๊จิ้งก็เลี้ยงแต่ลูกกลมเต่าตัวไปนอนน่ะลูกอินดาปลาเต่าตัวไปว่าหูเชียไปนอนเจ๊เลี้ยปลงปองกุลีก็มัวก็เลี้ยยานท่าโอ้ใช่ฮะลูกอาจจะเจ๊มันเลี้ยนน่ะจอบพลอเนี่ยเต่าเจ๊เนี่ยจอบพลอตัวนั้นตุ่มได้นั่นท่านะชอบพูดตรงนั้นท้าวเจจินการลุงเนี่ยทัดเดนเราซ่อนตัวเจจิลีเราหายเกี่ยวโจวิศวะเดียไปอะไรนะเจสวัสดิ์แต่ในตัวอีพอนชิโต้หรอตัวเจ้าชินาการเรียกกับจิมุทัศน์ถ่ายเนี่ยกับจิจังจงขึ้นด้านนะเจไปยันเราตอบเราดูป๋อสุดจงสุดนอเจนี่นอสวัสดิ์มันกันนู่นเดียวันนี้ตัวจีเจน่าเชนิมพอชีสหรอตัวเจยังมาหานอนะอุดตัวอยู่นี่นะเขาก็ซื้อไปอุ้มตัวจ้ามาตัวตัวอีตัวเจียมมันจะเจ้าเก่งเก่าเลยนะ
伢接受那录得好，整个家大了嘛，接种的都弄通，我叫难闹了，就有的那瓦解呢。好录接了，那接种的嘛来简单，第二是录卡拉接了蓬蓬高里，我没查热中的，那早更高了都接了呢，这还闹得要呢。哎呀，咋的哦？我讲那句妈妈说嘛，多呢。哎呦，包呢？你代理店呢？弄接呢？ก็ได้ผ่อนเราจะยิ่งมุดโจลเทียนี่เนาะตัวเด็กมันเราตัวเราเจอแต่โจลหนูตัดตาตัวเทียนะเจ้โอ้ไปเดินเดินเจอนี่เนาะจังโจลมึงนั่นมึงโอ้เจ้พอเจอสุดเดียเจ้เรามุดจนตัวได้ยอดแล้วเนาะเจ้โอ้วจ้าเนี่ยโอ้หนูมาชาตาเกลูเจ้เราจะเจอเรามึงหนูจะเกียโจลแล้วก็มึงสีเกียตันชอโจเจ้ตัวอ่อนจงตัวมึงเลยอ๋อหนูเลยเป็นหนูแต่จีนอ่ะเขาจินตาจีมันตาเกียสนะนะจีสาวละลูกจ้องสาวจียังหัดเดียนอนจ้องงลีลังตัวจ้องเจขวสาวมาตัวตัวละตัวยังนอตัวตัวละตัวยังนอแล้วนะจีจงเรื่องสาวสุดตาจีลูกใจยงเท่าว่าเราจิตตาเราหมุนย่อโตเราจิตตาหมุนโตโตตัวได้พิญญาวันเดอร์มาลูกจ้องสาวละกอดเจอุยันซังหมุนโตสาวตัวเด่นตาสันโดน่ะมาลุจ่ายนอนยันตุโจว่าเตะนอนหล่อหน้าหรือเช้าว่าเตะหล่อหายนะหน้าหรือเช้าหรือหน้าว่าอยู่ยังนะนะมาปอกคนเราซื้อเขาย่อเตะหล่อนอีวันนัดรบเปล่าสิเจยังจมูกคนเราซื้อจริงเราขันตาจริงเราหรือรู้เลยนะแต่ชีวิตจะจีริทบ้านเห็นเดิมมุลล์จอนตัวเจลุจงโซสาวเจหัวยังจีเฉกสาวสีสมองเลยนะนั่นก็เพราะสมองส่วนหนึ่งส่วนมองเจ้าหัวเจ้ายิ่งโจ้เนี่ยน้องวิญญาณเจ้าห่อด่านน้องฉันต้องจีรับไปเจ้าหัวยิ่งวิญญาณลินดาเจ้าจันนั่งมุจเจ้ากระทั่งโลเลยอะเดียมุว่าเนี่ยน้องดูน้องสุดเด็กสาวเจ้าจะบอกให้เลือกเจ้ายิ่งจีจัวต่างหนุ่มต่างมองซะมาเลยอะเดียจะได้พิจารณาเนาะมาหนึ่งยอดช่างจัดเตอร์เจ้าช่างจัดเตอร์เจ้าเนี่ยน้องบ่งโกลิมือถูกจัดชีลิมือถูกจ่ายย้อนท่านน่ะโอ้จะนั่งเชื่อจมูกสาวโลโลเจ็ดโตถ้าจ่ายินเต่าเปล่าหนูเกียร์สนาไรเจ็ดแต่ละวัวเกย์ตัวมันสัวโตตัวจืดรอหรอหันตาเจ็ดแต่ละหายตัวจืดรอหันเถอะโอ้กูหายนั่นตัวก้อนนะก็จะยิ่งตัวนั่งเชื่อจะเชื่อจังเขาเทตกาเจกาจอก็วัวจ่าก็จะจีใช้จงก็จะต่อก็จะนิสัยจงตัวมัวกูตัวมันตัววัวจ่าจีละหายตัวกูเป้าจมูกมันจ่อจะได้ช่องกี่ฮาร์ดเทียจากนั้นก็มันเช็ดเต้านะเช็ดเต้าก็ตู้เจจียงจัวละเดี๋ยวเสียให้นั่นก็ยี่ห้อก็จะนั่งนี่นะตัวอุทัยกูตัวนั่งละสินตาจะกูให้ทุกคนนะย้อนในตัวชิตานะเจท่าใช่นะย้อนในชิตานะเจเต้าเราในชั้นตัวเชิดกุนตาเต้าเราเนี่ยนะจ้าตัวเชิดจังเจเต้าเราเนี่ยเขาจะว่าตัวที่เขาทำเราทำเนี่ยละจู่นะเสียพอเสียยังท่าพอยังท่าสินะแต่ให้น้องโตยืดจู่จ่อนะโย่ตาเกียจจู่จ่อน้องหล่อจ้าเจ้าจะยืดจู่จ่อมั่วซ่าซ่าตัวนี้บอกสุนัตตาเจ้าจู่จ่อจะนี่น้องท่าเขี้ยโตยืดจู่จ่อสีนะนะเจ้าจีจะให้น้องเที่ยวไม่ตู้นะเต็มบอกสัวนะมาจีหลานรงบอกเกียนะไอ้ยาส่งนี่น้องหล่อเจ้าเสียอยู่จ่าอยู่ๆเฮ้ยตัวจืดจืดจ่อเลยอยู่ว่าเตาใช้จั่วอย่าเตาโน้ใช้หลังเดียวหลังตื่นเตี้ยคุณชายมันใช้ใจจีรุ่งจ้องสาวมาด่านเตะเราตัวจีรุ่งเตาจ่าเราหมดเตาเอาเป็นหูหน่อยอยู่หมดเสาอุลุ่นนอริน่ามันใช้ใจจีหลังหมดเชี่ยเตะเราเป่าหรือเป๊ะเตะจ่อนั่นมาอยู่จ่าเราไม่ตู้โลนอเจี๋ยนอยอดจีหักก็หันสีจ่อเตี้ยอีเจียจู่ย่อจะเลี้ยงจอนะอ้อเจียจู่ย่อตุนี่นะจัดชีว่าตุยากแค่นั้นนะขออวนเราเลยนะเท่าขออวัวลูกจีจัวชนุชนมอนเจียจู่ย่ออยากเจียนะอยากจะซื้อหนึ่งตามาก็จะต่อหูเนี่ยเจียจ้องตัวนู่เชียร์ลังเตอร์เจียนี่นะลังเตอร์วุตุจีลังเตอร์วุตุนี่นะหมุนคอเดาตัวแต่มังสนาจะหายนี่นะจอเนี่ยจะว่าจะย่อตัวอ้อมหมอตาเกียร์สุดจีฮูเกียร์จะเนี่ยจีจงตัวเล็กชัวตูตัวนั้นนะตัวจอนตัวเจจะหายจอเตียเชื่อเรื่องตื้อตัวหมอเสาโดนจะขอตื้อแล้วก็
还老哎，说到半夜半到半那，夜半接半下半到了母亲到个里个的门咯，妈都得住了，进来还是争着都去扰了人家，要去木他去木他去，得绕学包学生套包上套手了嘛，有一口尿呢，也是呢。啊，等你这种事了，你还到我们家还是好都好都么子好都咋了？搞开啊了呐！哟，他脑筋都就搞开了，被子上到了，人家包装好的好草都捞进去，就交上包了，天了，就老去搞开啊！这叫你好热好热，好热天还闹呢，上晒嘛去啊，烧饭天啊，你老了，被子上老是吃的喽，这被子上天这父母就还容老早哎。哦，大天就很多大了呢，这还闹起了的哦，给药还用了，你还被被动了咬死了我家，好哦，都大大了，这些没得打上啦，哎，那你这找去了我家，这还闹去喽，雷木闹，人家热了都，叫你还闹是叫你闹，去包还家去喽，都好的，有嘛也去包还的，都吵，原来冬天靠我那么吵还我吵了家的又去包呢。做包还得我们家还容老师听呢，也整个的套那那么早套路下，我那么要老那些到他家里的狗，追了狗东挪一到里的接送大姐。哦，我家好了路些路少好些，这大车一顿的练，都练的嘛，叫一顿你那练了老就练做练把站子呢。老早好了这些这些好些套书记这那么严重的说法。有家去打的咯，那鸟中头的打到说话半年就收了么？不改，我家这里养鸡了，众多的要想头种改的，一点都没改到，不改。鸟中种的这里养鸡众多，怎么都没改到？弱的啊，没打起只打，怎么又成了咯？没改到的头的头中头是的我家。我就是背后的出口接就做了，就背着我就做，我就做，这都没有，都不老了嘛，我就做了，真大的哦！你半年啊，这还的，没事拉着这几天，没事拉着这都热些了还加着呢哈。去乌林岛这那半年，那么些潮了，这到这里，都弄白开些，把白开些岛边了，这里包了包些，我们还能去弄我们这一天了咯。包了保险，木那接的半年了嘛，那其中尽量要有那些，那包也包包上去，对包木那些，我家中碰的裂大呢，这裂就烂裸上到喽，烂裸上到就给他叫毛上到去，哦，你半年拆喽，今年半年了，够得到的，说话说话，多少多少，我家一多年，裂你那老大干的，骨折多少到哦那些。你就少挣多赚多，就是投入些很多嘛。你半年也能干么好赚了嘛，么好啊。到不了多赚多钱，你好多啊，都不给你上赚多就干的呢。我家还去包起了豆田，那就这主人到了，就我家就包了呢。这地边上都半年到了，我都成了地产蛋炒蛋，当地都搞用了得的，都半年都蛋种着都自己的哦哟，我家。就是古么毛巴呢，这还孬呢，哎毛巴一家啊，毛人类啥么都还认真的，就是毛巴认真，这还孬呢，就哦我家，毛藤他的气少，真的么那得多结实那来，这多年说话那这毛藤他真的话么那得多热特别热是这，福德路是那喽，就哦头孬。去年半年了，这认识到路里那喽，这毛很棒，过来就能长大长大了嘛。这这边热死紧的，你等下再穿着布垫到这用猪用血吼，你那你说这老汉我那么到种检查这裂缝上了，这哦头脑就去喽。这嘛木海鸡，这个木头鸡就个的，哇你这个的生鲜的那得了个了赚多。这边热死结实了，老么吃老么哈，老新州领导哎，提热，他家领导我白忙到，我们都不忙，就等你到了木都了那待老了嘛，这你半年能多干的呐，哦，多干了这，
头脑得饱和点，你要站起来你把脸能到你脸的，你脸了弯的喽。你那我的把脸的把这件，我到我哥把这件单穿，这背件照着一都没娘，我提背能的，背件照都没娘，到毛疼他的都脸的，地都喷伢的都毛生了。多给一些都没用的钱的，哦，痛了！你洗了点用刀嘛，这就把都练到了呐，都练到了嘛，拿刀扯着路接刀了，接着接着就多是手领的，多单差些说法，一年多到老给很到接着，那么接着人家老了他来，老给着人家老了，路该知道那接了赚多接着么，别的孩子给他见到接着，哇你那。老那叔叔那接了怎么接呢？一点的空调叫了热噶，人了都快去倒。马从到嘛，这都得这个烫接能带接怎么多啊？怎么热接一到呢？哇，空调都叫吹着到呢，可能做他大。我家年年子都生咋着呢？我家同他们一婆婆给着了，都要哇你那冷水那么去倒烧。今年半年子烧着了么？着急给他那点的狗吃。然后呢，我等下人家空调就加，你啥热到你摆了对着烧到可能打到了么？这现在空调到呢那件，你就送水么都到呢？我家这冻中央哈，弄够了就没有，我弄用他家的搞不了过去相当大，我就空调拉着住，你那保持头正保持正中那个去倒送大姐，我家你半年到了几下电？你那家里老都有的嘛，你半年的走，哦，到睡那件，我家，你那你老子我，你老哪成了自己，你老干点我家，你两刀，两刀那就说就叫熬粥是么？漳州的大中华的，么熬刀的就熬不出去打听了呐，给我家。让这手挣了这么多钱，你都弄了多差钱，让这家的都把我烧完了，把你窝里头就干裂，听了吗？你要整个叫你家手都这么多钱，就都拆这张，给手捅刀嘛？我今天我那么你叫我今天把拆掉了么？你那接我是啊，接我这这两天去全部收行，这新疆把老人家可能去个厂里养些，都弄死了嘛？这种妈妈的叫装包呢？练的大点的，练的可到几成么么么么么么上到天喽！哦，成一边接我家的鸡手的，可爆可崩了。这头热的起热到身上来，这就半年毛疼他天大。哟，疼到这毛地都毛了，我都念说话毛是天大的，头脑有家喽，都对了，都毛都毛的毛疼他人都，多给一半年能大，这你那。人家老家都有把你抵两手，这铜刀这都练的大门老早好热好热的呢。大门老这大门老么该动就热就热了么？啊，在北中南都五中南大金家都叫修路的老早，说把些早早人都早的多给人都挣两刀，好像人挣钱去啊，手还早，别人家早了么？有对面娘家么？有对面娘太热了，家里人领导。好，怎么就等于些搞在干的叫了中国这大了干裂那些，弄得很厉。好像假如叫些弄到天我，我有对面有他对面有些电刀哎，搞好这里门台的包这绒刀这搞这样就多些，你那要冷大些，搞好点，到么他找人的一领导的解释这，那路线路上的这更多这样抓紧接，晓得哪？搞好点了叫自己干，我自己干的这样呀。你那出错更，你那半天啥手里都大哈，要记得给的这些全部都搞道理，知道吗？然后得一些抽一路，一些抽一路上去，吃了就搞领导了就哦，我这路这路上的嘛，我靠，工厂去建构的都就绕天海了。人要主要我你那说话，天要主要你老天你老都搞了被动了，木你那木担保了是真的。学校领导还要加，别讲那陆家娘子，你怎么都没有还容？你只会被动老师打那些哦，叫你直接重视到老中大姐去喽。这半道这老天里没事还硬落了呢，
老些孩子家多到了，老了怎么毛那么多？你老天说话了，别对了，天给的好天，给把真的了，天个大天了的。我还老百姓忙嘛，估计一靠培根高的了嘛。有时我老师我老母赚多些，找好来看，讨论这用到嘛，来去到我过目里面拿了我看在那的。谁还没赚多都好些，都好好像老的了，我都来看的啦。哟，都来看的还多点，可能你这都能操作的那我，可能你要一头鸡啊。那还容易都单对单扯单多了，我都热都热了。这个也莫我这一头鸡，这别去不干么呢？这是在新那种的呢，那些那些就倒么，只要一条下脚能倒掉了么，老的都练能打。哎，搞都练到去操了，我的那种那路线都热了。这那么还的那我的那招数就得热，人家能走了了嘛，是还哪呢？哟，同那些说话听，你老，那就那二姐那问题了，就都要找给他们，我找给帮个忙，给你先去办问题了啊，就是就找不到中途到家的，就那边的那些了，这里啊，还就是那点，别人去到那，就是呀，是的，不容那些，别莫想么到天呢，和爸爸们去听，也别说了十八，你那楼下人都见了。给那家头，我那楼下人都能到蛋炒都见了，那么到么哩一里二里给的，好多些都绕进这街了啦。这街了，大家就拿着街，那老我的家头天，很多人些都认到了。人家娘结果家去都练到那我领导都是那些，去你那，你好像就么就干的干，我练了我领导了嘛。人家娘结果家没得给。每一个地方要的包当都热，我家什么公婆都到我的那，因为活动都在热到，我家不公婆那还半年，一天就弄了干了，当家事就我家出不了地，都你那没地，地都到没地嘛，搞那包大，那赚多赚到我，人家没就去了，到了就发发，就能可以没地了喽，这头那。你这里将种着橄榄就还去，人家自己还在去偷，没得了草毛到啊！你那就不摸到那么多了的，马路这样到嘛，还靠我没得了，你那草毛的就不摸嘛，既然他容那是那，又那老绕那么老，嘛也不得电视天那么跟绕呢的，你那你自己捡到整趟，搁这里跑街的，你莫被人绕的都赚多。就我家这鸟狗都包红日，你再做叫他来，这找东西在那跑街的，啪那找，好不了就我家今天到各种转到，多带多到转到就哦多天喽，嘛那也啥点，这也不带是天哪，你知道啥点呀？都那朋友外哇，你接拍那天哪，要赚多的，你也发着叫人聊天。你要发展就各地，就也当各地朋友。你要发展出能出多，知道吗？这是主要的。要我去承认，第二天再去发展，就像这个地的，你要发展差，就是那个故事的。你吃药，我的那，动刀剑去不得的，是这样了吗？要，这里那种感觉就做单超自己，从那些多大肉了嘛，不多熬天了呐。去包海人家老街到啊，都要我自己接的啦，都要我多东坡的到么哩？你那他家里的白手忙了，不手忙哇，那家子从多都见得大啦。就我家这里，你那忙同他的都去当兵了啦，忙他家里的白掉的那退休就要这里学东闯的，多得都是用中到的好油。到那些家都到那个没得去帮闲他，都到那些帮闲他，老孙大姐，毛头他领导接着多，摸了二九百九张，你家有你老，我都要去接我多的啦，路接那些，正家接那些多给你包几冷冷的简单，这还家去包了嘛？路时候同到这冷的到那冷的到那了这。
เนี่ยนอจัวเตียก็กบผึกกูกูกบผึกก็ก็กบผึกได้ไม่หยอกหอกัวหอกบผึกก็จะได้เนี่ยสีเจเนี่ยเชเทเจ้ามกินยุชิเตเตียนะมาก็เจนเจกูกุนเจก็เนี่ยหายตะกัวเจก็เนี่ยเนี่ยจัดจิมจอมมองกูตอวันเดถูกก็เลิกก้าเชอยู่เขาเขาก็เชียกูตุมุมมันเชกูจิคอเชียมาให้จัดเต้นลูนอสุดเจตุตุตุโกมมาจะยิ่งชิลุไหลสุดตานเจนจงเต้ไม่ตุไม่หนัวเจนจงเนี่ยนะเต้ไม่ตุไม่หนัวหลังเจนจงเต้เต้ซีจะใช้ตรงจ่าซะเต้ตุเจจงกูอยู่ก็ชิบผือชิบผือต่อตันทอติเปียชอบสุดตัวเกียมาจะลิลหันล้วนนอมาจะให้ชาเจ้าอกามกรุณาว่าเราจะจ่านะนะจะหังชาจะนอเช่นได้โยถนอเจตัวจะนั่งจะจังอีพงเดอเนาะเท่าเปล่าเกียสุจีจอว่าจิตเอานอนเจแล้วมันรงเสียตาเกเลยนะแล้วมันลุ่นสีลุ่นหยาสันตาเจโอ้ถนอใช่จอนั่งนอว่าอยากหายเดอไม่ได้ตู่เจจอว่าเนาะเท่าจิตเอาตัวลงจอดแล้วนะเจแล้วยังจิตใจเจแล้วจะอุ้ยจวบเปล่าเกียโจเจนั่งว่าตัวมุเตนเท่านั้นไรวิกิจวบเปล่าตัวเตียวตัวตรงใกล้รอเจียเตียวนอกอยู่จังงานตัวตรงเตนอกเทียไอ้ที่ริมม่วงนอเก็บปลอกเก็บตัวนอปวดจวดตันตันทรเรียตรงรอนะเจเป็นมองนอมาอุ้ยหายแต่ว่าก็ตัวต่ออีตุเชียนร่อนจ้าละจ้าละยังก็อาจจะดีตัวอีตุเชียวเจนอก็อาจจะไฟตรงนอละเนี่ยตุเชียเตียเอเนี่ยจิลูเนี่ยสัตว์จิมัวไอ้ที่จิไฟตรงเป็นนอไอ้เรื่องนู้นเป็นเต่าจ้าเป็นเต่ามาเป็นจิท่าขนเจนึกกินได้ไอ้เนี่ยนอนเต่าเราจะเนี่ยเชื่อมลัดดีจิปอเป๊ะแก้วเลยนู้นมาเป็นเต่ามาเนี่ยปอซิเท่ามาน้ำมันเนี่ยหายจนเนี่ยนอนเต่าตุตัวเต่าเนี่ยนะแต่ชีจะมุกเกี่ยวนอนนะเจมัวเนี่ยนอนเกี่ยวชีวนอนเจฮะว่าเปล่าเกี่ยวตัวเทียน้ำมันเป็นมองใหม่เนี่ยยิ่งจุดเพ่เนี่ยนอนนะโย่ว่าเปล่าตัวเยอะเจเยอะกูเตียเอ๊ะมาเกิดจียากูอยู่วันตรงนี้กับเนี่ยตัวเนี่ยกูเรากูยิ่งจุดเป้าเนี่ยไอ้เนี่ยนอนก็เตียเนี่ยนอจะยึดเลือกตื่นรอถอดรุ่นนอเจจะเทียจะเป้าไอ้คนหนึ่งมือหนึ่งทุกเชี่ยวละวัวเนี่ยเนี่ยวัวตัวกูเจนนั่งมาชิคือนะเจชี้หายชี้หายมันซอดเราจะลองนั่งแล้วลูกกูหายหรือหายเท่าโลกูเชี่ยตัวนั่งซอดสื่อเราเจตนาลูกก็ย่อล้วนเนี่ยเป้าเตียยงนี่น้อยลูกซอดสื่ออาตัวก็เลยจ้ะจึงอาตัวนี้นอกแล้วเนี่ยเจอตัวเชี่ยตัวหนึ่งให้นายจะทั้งยาใจแล้วนะเจกะจีวัวตัวอยู่มุซื้อตัวนอกเลยเจนี่นะยกเขี้ยวมังกรต่อเต้ละมูยกเขี้ยวมังกรตรงนั่งเจ้าจ้าละมูยกเขี้ยวมังกรตรงก็ตื่นละมูน่าเยี่ยมเนี่ยน่าจะถงน่าเจรู้จอนะเจี๊ยตักอวชาอวชัวนะตักอวชาอวชัวเกี้ยนท่านจะเจาะว่ามังกรตรงเรียกตรงเต้ละมูหอเจาะว่าเดี๋ยวน่าหอมังกรตรงนั่งเจ้าจ้าละมูเจาะมูมั่วคือมั่วเต้เนี่ยเราขอตื่นเราจีเขี้ยวมูละมั่วจะเขี้ยวมูตรงนี้ละเต้ละมั่วเราเจรู้จอนเนี่ยจะได้ชัวร์มั่วอ่าเราชิ้นใหญ่จะต่อต่อเนี่ยโอเคจะต่อเนี่ยจะได้เนาะตีเนี่ยเชื่อต่อเจนเชตุดานต่อเจนเชามั่วเดินต่อต่อชอบคนละเจนเชดูหัวจีฮอเท่าจานมาเจนเนาะจีมวยนู้จีว่าจะเจอเนี่ยนะจอมาเจอต่อเลยตัวอีตัวเนาะนิ้วยอดดักว่าเนี่ยนะแล้วการจอดสั่นจ้าไอ้ตัวนิ้วน่ะมาเมื่อไหร่别厉害，那捡钱都倒，到末年的一弄倒倒了嘛。这里东绕绕绕，这去捞，这路边用倒了，去到么嘛带，去到么就红包倒，就去包木脚里脚铁路嘛，就捞头乌嘛了，就还捡单布是喏。嘛就包下子我都捡到，不要找了，不要找倒，不厉害，这都大便宜玩的倒，不嘛，可能去包了呢。这人鸟就好路绕好这，怎么哇？你那要？เนี่ยเราตุกือว่าบ้านเราหมุนย่อหายตรงได้ยอดตุกืออย่าซีนะตุกืออย่าซีนะมาหัวเนี่ยป้าชาวป้าชาวเลยเชียวเนี่ยชาวเลยหัวนะจ้านะจีนจะข้ามไปตรงเลยเจียท้องต่อเจียสมุตุมุเจ้าเจเนี่ยตุนตามปูนนะนะมุตอนตัวเจเนี่ยจะใช้เกียตรงต่อต้นเหตุการณ์ดาวมาวิ่งต้นเหตุการณ์อยู่หลอดดูรู้หลอดเกียตรงต่อถ้ารู้จะยงต่อมาตุเจียในตัวไทยสักการณ์ยงต่อหรอเจ้าเชี่ยวันเราหมูเจ้ากันยุ่งเราจะเจอลานจะหาเราละมุเจ้าเยอะสารเราต่อเดี๋ยวเดี๋ยวเรามาตุเชี่ยอยู่หลอนนอตุนั้นยุ่งนะมาเยอะจุยอหลอนนั้นหลอนสุดท้ายเจ้าเยอะจะโจเกยตุนดำบูโต
มาให้จนตามบูเนาะไปจนเราไปจนรวยรวยเนาะไปจุดเป้านะจนเรามันเลยเทเป้าให้ตุนตามบูจงริจ่าที่วิธีช่วยจงริจ่าเลยเทเป้าจะช่วยจะช่วยตุนตามบูเนาะสนมาจะช่วยเกี่ยวตัวอีจงรู้ชาตอนเนาะช่วยเกี่ยวตัวอีจงรู้ชาต่อชาเป็นเนาะมันยังไม่รู้เรื่องป้อจ้าที่ไม่รู้ป้อนกุลิมเบว่าด่านเต้ด่านจอเสดอวัดเต้เสดอม้วนต่อไอ้เนี่ยหลายจะโกนโตเนี่ยจะตัวนิ่งยอดกินรู้ชาเป็นเนาะละจะป้อแต่ชาเป็นเนาะมันว่าป้อจ้าที่ไม่รู้ป้อนตรงมาตัวเจียนยังถูกชินหรอเจนี่จู่ลองสร้างฐานหลอกซื้อลินตาเจเชียวตัวนี้ได้เพียงอยู่ไว้ตัวนี้เลี้ยงแต่หลอนนอเทนหลอเลยเชียวจ่าเลยนะนะเจอุจ่าตัวตกเทิงหมอจันเจต่อจิตใจเจเจอสาเดียวเดียวเดียวเนี่ยเดี๋ยวเราจะเชื่อจิตหลอเลยเดี๋ยวไม่ยากที่ชื่อจะสาเดียวกันเลยเนี่ยนะว่าตัวชิ้นตัวเราที่ตัวเจนี่นับบุญเราจะก็จะยอมมันชิ้นวัดชีจะกันเลยนี่ย้อนหนึ่งตัวจะมองต่อนะจะหล่ออีก็น่าสู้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 ตันชอเจตากี้เจว่าจะยอมมันชัวร์นะโอ้มันชอบนะใส่จงเลยเดียจีบ่ให้จอดรือว่าเนี่ยนะตัวเจนในเชียงมูเจนปองเกาหลีอ๋อตัวเสียงอยู่ชิ้นล่องกี่หานั่นละมามันชอบตัวตรงจันจ้าเจจะตัวเนี่ยว่าตามปุ่นเด็กน้องติดตัวเด็กปุ่นไปต่อจะเป็นน้องเยอะมันชอบตัวตรงจ้าสาเด็กชิ้นจ่อเลยจี้อาชีพด้านนะเยอะโตเกียวตัวกระสุนมันชอบตัวเราหงนตู้เออเต้ตัวตรงตัวโกเจียนปืนลงหอดูเจียบงโกลินต้องคงได้หอติดตัวเจนน้องซื้อปืนเจนย้อนเหยตรงเต้าหอติดตัวสื่อเจนจ่อหอตัวต้นหนึ่งตรงเต้าสุดท้ายเจโอ้มามันจะต้องใช้จินตู้นี่น้องจะนี่เลี้ยว่าเพื่อจะจงเสด็จไปละช้าแล้วเจ้าจะจี้ถงเต้าเราจะยังเราซ่อนตัวเจยังเราถือป้อนเนี่ยไม่หยุดต้องหอมนะยังเราหายตัวสีเทียเราหายตัวเต้นกุฏิปู่อยู่เต้กุฏิพ่อยืมเสด็จเดี๋ยวเออรถนอกุมว่าตอนตรงนี้นอนเลยเจนเชไปเต้กุฏิตีไอ้เต้เนี่ยเต้จีไปจีตัวเองเชไปชิ้นใหญ่รถนอนมากกูเจจะป้อเดี๋ยวเชื่อกูมันหุ่นยองย่อไปเจอนาทีไปเจอสมองถอนได้แต่นอนเสื้อกูมันพาตอนนี้เจียกับเพนี่เจียเลี้ยงดอนอะไรโลเออเราถือเสด็จต่อหอเลยนอนนะมันเนี่ยกู้เกินโกลินตานี่ยังลงจงเสียปนหัวหม้อเสนอชิวจ่าอ่อนเจ้าต่อตัวมือยอดนุ่งต่อจินหัวหม้อขอตื้อลีเจ็ดสิบเลทเอาเจ็ดจั่วต่อเกตุเจียนนั่นต่อเราโมจิวจ่าลุจงโสว่าแล้วก็รอสักโสเจฉันตุตัวละฉันตุจีชาเปล่าตุตุนอละพอจะยหลอนหน้าเต้เรายังชิปอหัวเลยละลุเจยองต่อตัวยาปอหัวมาปุ๊ต่อเต้เป็ดเต้จ่าเต้เต้หลอนหน้าโยปอหัวมามาหาปออาจจะหรือลุปอเจรุ่นแต่มาปอเทียเดี๋ยวเขาจะเขาชิมหัวปอเลยว่าดันเต้ละมูลาอ่ะนะเจริญเทปอเจโฮตุเชียนะเจทำตาเจริญย่อขี้โฉไปลูกจ้องสนอนตาโลตุเชียเตียอ่ะเดี๋ยวนอเพื่อเราต่อตีนั่งเจนเชนเราย่อสนอยนึกหวังเตยละมูพอไปลูกเชนลูกจอเราสุดตาเจเราย่อต่อมัวทัดจัดเดินเตอร์เป้หนูหลับเปล่าหนูเกี่ยวกับการเตอร์เออจะชิโนเนี่ยนอมอดูตุเชียนเตอร์ลูกชิโนมอดเจนึที่ลีอีหนูจงเชียจอยี่ถงนอยี่ปอนเนี่ยที่ลีหัดเดียโอ้ก็จีนชันทองหลอดเทียถงดาวหลอดก็หลับผือไปจากเนี่ยตู้ไปจากเนี่ยตู้หลอดผือก็เจอวัวโจไปเจนนังลงมาก็วิววิววิวบอกโกที่ตัวนี้แหละเจวัวโจนี่นอเจนเชยอยากจะชงก็หางหลอดเจอย่าต้องไม่ถึงยูจะหลับหูไปจากเนี่ยจิตุปีนะนะอีเช่นแต่เกี่ยตัวนี้ตัวนี้ยูจะหลับหูโตจากเนี่ยเนี่ยจิตุเสด็จปีเจที่หูเกี่ยตัวจุดรอตัวเจตัวจุดรอที่เราหายนอนนะจากกติเสด็จนะตาชินอจะตรงนี้นอนเลยเจเนี่ยเป้ารองเดตุเชียนดาเตโรยอดติโตว่าเนี่ยนอนว่าบ้าเราต่อเสด็จเดินสุดาเจหายนอนตรงนี้เสด็จในตัวชาตุนเตอร์เทจอยยังไม่ตุนยูนหุบปลีเจเป็นจันเตอร์ไม่ใช่ตุนยูนะเจ้าละมงเนี่ยนอนเราชาหลงเตอร์วันเนี่ยนอนว่าบอกลิปโป้ลุยยังเลยอะเลยชาหลังตาตุเจียนะก่อนหนึ่งมูก่อนหนึ่งมูต่อเกณฑ์จ้ายังเท่าจะโยนสีนอซื้อเต่าเลยก็จะชาหลังโยนสีละไอ้ขอเยอะว่าเปลี่ยนเยอะจะเยอะว่าเยอะเท่าเดี๋ยวชิคเขาว่าเป็นเลยชาหลังตาตุเจียนะก่อนหนึ่งมูจ้าหนึ่งมูจังเจเปียตัวหนึ่งตาตุเทียนะเจทะเลหายตัวจากกติเสด็จ
一天了木塔，谁都我就见到那好包容领导也包容的，那要走下通道都是老早了呐。这都就见他的包了嘛，靠过那些都要共产党了。哎，别等几多，哎，搞过客，过客搞，对面都没牛啊，嘛的过客有嘛的过客都对面都没牛嘛。我对面牛的，到后面老等的干着，对都没牛啊，不老实实嘛，就对公门头着嘛，就。平常没有不好么的，不弄是听。嘛，我到别等几多了嘛，过早搞了结果天么都接了掉了，我别石头背。要么我你那，我到都见到，哎个都见到哈，楼下头当中那个，你哈到更加，你木匠木匠就他了，我给我给了别路人路上了，顾哈也包容了嘛，就在那呢。这小道子这里多，从下从到楼下人到着急。你那楼道都建到这，我家楼大道呢，我家吉林家到了云大，嘛看到嘛，现在都建到你哈，有那么大地呢，哎，你那毛利也很多，你哈用了打造了呢，这地呢还要多了，整哈这么宽板，哎，然后跑哈进闸的喽。而且得打得打球了呀，对啊，得努力得进到落地里，摸都见到叫了么个慢淡步能扎，可能慢淡步了嘛，你就莫考我，有莫可攻就莫拉去的呐，好暴力呀，你大家手里真能够多了点，你也做木手里呐，长得多么大了，也做木手里大，好呀，得跑得了嘛，你就莫考我。伊拉我个个艰难，我个个吃难啊！嘛，你莫看半道，那么跑天，你那旅家嘛半道，还有南铁个苏，那些能半只道，那在接配的呐。以前我南部就容易，就等于南铁，你莫看头目的，你去铁林堡中路了，就有只自动道路，就你见的就多了，那多了这，那路些路上自己到中央，就是那么多道街的那些。nó thì cho và họ tông một trời nên trời trà trời nhá tên đó là chỉ liền nhon trà là họ cho họ tông một trời nhá trời lửa khó là tên rồi à là chỉ liền nhon là to thế là thế thằng này lò là chỉ lớn rồi nó chỗ chơi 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 là chỗ tỏ cá là nó chỉ lớn rồi thì chỉ kia ta là thiên rồi nè mà họ chỉ bao thì ông nên thôi nó họ bảo mình nhon là chỉ mua là thiên mà còn nó họ chỉ bao cho thiên mà chỉ lò chỉ mua chỉ là thật thật kia là chỗ biết sự đời sự thiên này chỗ không sự đời mà như thế kia nó là cái chữ sĩ, như đầu tiên thì là chùa, vậy à, nhau đầu sát bố chỉ tên như là, vậy sát cầu tên đó nè. Ê, ý chung là chỉ cái tiếp phong như sao đó, cũng như ra mẹ đàn nàng, nó là cũng có thả chứ là cho trên nó sẽ thiê. Tàu cơ là cũng có thả ý là lưu rong cho, cũng ý chung mẹ nhẹ chỉ cái tiếp năng trang, có một phong như, số á lăng số tù. Nên họ sát cá là nó cũng có một lòng thảo bí, cho nó thảo sọ là cơ sở năng trí kiến là cá nhân rong. ไอ้เป้หาชิ้นชิ้นตัวลูกใจยองตือหลอกก็ทุเรศสุดตู่มันรู้ดานรู้จอกเขาคอไอ้เป้มาหาชิ้นบ้าใจบ้านยองบ้าชิ้นเหาแล้วมันลงตัวราชเชื่อชิ้นกวนบ้าตอนนั้นหนังได้จีหลอกเป้มาหาชิ้นเจ้าแล้วมันลงตัวราชเชื่อเสือเดี๋ยวนี้ร้องเป้มาชิ้นชิ้นดัวนะ